ఎంతసేపు దేవుడి పెళ్ళి అంటారే గాని మన కళ్యాణమ్మ గారి కళ్యాణాన్ని గురించి ఒక్కసారైనా ఆలోచించారా సాంబయ్య గారు మీరు? నా బిడ్డకి తగిన వరుణ్ణి ఇంకా పరమాత్మ చూపించలేదు. కళ్యాణ గడియలు రావాలే కానీ కళ్యాణం ఆగుతుందా? అన్యా చింతయో మామన్న శ్లోకానికి మరొకసారి అర్థం చెప్పండి. తప్పకుండా. మీకు కళ్యాణమ్మ గారి దగ్గర నుంచి డీడీ వచ్చింది. ఇది ఏమన్నా కొత్త విషయమా వీరయ్యా? ఇది పట్టుకెళ్ళి చైతన్యకి ఇస్తే కళ్యాణ పేర బ్యాంకులో వేస్తాడు. ఆ డబ్బు కళ్యాణి పెళ్లికి పనికొస్తుంది. వెళ్ళు. ఎంత నిస్వార్థపరుడవయ్యా సాంబయ్య. కళ్యాణికి చెందిన ఆస్తిపాస్తులు గాని ఆమె పంపిన డబ్బు గాని నీ సొంతానికి వాడుకోకుండా ఆమె పేరునే బ్యాంకులో జమ చేస్తున్నావంటే ఈ ప్రపంచంలో నీలాంటి తండ్రి ఎవరైనా ఉంటారా సాంబయ్య గారు? చెప్పండి. అలాంటి బంగారు తల్లి నా బిడ్డ కావడం కన్నా ఏం కావాలి బాబు? చదవండి. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం. గురుగారు, నీ బంగారు తల్లి దగ్గర నుంచి లెటర్ వచ్చింది. అది సరే గాని వారం క్రితం ఇచ్చిన ఉత్తరం పోస్ట్ చేసావా లేదా? This is a skating rink where you can learn how to take lessons for ice skating. Look at that little girl. Oh, it's so beautiful. She is doing very well. Hey, you wanted to go to Macy's, right? Macy's ikkada undi. అవును, ఈసారి ఎన్ని రోజులు ఉంటున్నావు? వీకెండ్ అంతా కలిపి ఒక 10 days ఉంటానండి. అయినా ప్రతి హాలిడేకి నువ్వు ఇలా హ్యూస్టన్ పరిగెత్తుకొస్తుంటే మీ పేరెంట్స్ ఏం అనడం లేదా? నాకు డాన్స్ అంటే చాలా ఇంట్రెస్ట్ అని తెలుసు, కాబట్టి సపోర్ట్ చేస్తారు. కానీ నెక్స్ట్ ఇయర్ SAT ఎగ్జామ్స్ కదా మేడం, దానికి ప్రిపేర్ అవ్వమని కొంచెం మా డాడీ గొడవ, అంతే. చదువు చాలా ముఖ్యం కదా. వెల్, 12th గ్రేడ్ అయిపోతే నేను కాలేజ్కి హ్యూస్టన్ వస్తానండి. ఇంకప్పుడు రెగ్యులర్గా క్లాస్ అటెండ్ అవ్వచ్చు. అయినా ఇక్కడ పుట్టి పెరిగి నీకు డాన్స్ అంటే ఇంత ఇంట్రెస్ట్ ఉండటం నిజంగా చాలా ఆశ్చర్యకరమైన విషయం. ఐఎమ్ రియలీ ప్రౌడ్ ఆఫ్ యూ మాధురి. ఇష్టమైనది కష్టపడి సాధిస్తే కదా ఆనందం. అవును, అది నిజమే. ఓకే, ఇప్పుడు మన స్కూల్కి ఓ చక్కటి పేరు పెట్టుకుందాం. సంవత్సరం పూర్తయిన సందర్భంగా మన స్కూల్కు ఓ మంచి పేరు పెట్టుకుంటే బాగుంటుంది. ఆ పేరు కూడా మీరే నిర్ణయించాలి. ఏమండి ఉమ్మగారు? నాట్య ఉపాసన బాగుందా? బానే ఉంది, కానీ పేరు కొంచెం పెద్దదైందండి. మీరు ఇంకేదైనా చెప్పండి మీనగారు. Archana Dance Academy. Oh, it's so beautiful. Really beautiful. Is it really? Archana Academy? Oh! అయితే మన స్కూల్కి అర్చన డాన్స్ అకాడమీని పేరు పెట్టుకుని 2 వారాల టైంలో గుళ్ళోనే మన యానివర్సరీ, స్కూల్ యానివర్సరీ బ్రహ్మాండంగా చేసుకుందాం. ఇందిరా మందిర
దత్త, ప్రోగ్రామ్ చాలా బ్రహ్మాండంగా జరిగింది. వాట్ యు సే? యా కళ్యాణి, some mail for you. దత్తా గారు, నాన్నగారికి ఒంట్లో బాగాలేదటండి. నేను వెంటనే ఇండియా వెళ్ళాలి. ఐ హ్యావ్ టు గో. ఏమైందమ్మా? మన టీచర్ కళ్యాణి గురువు గారు ఆయన ఆరోగ్యం బాగాలేని కారణంగా గురువుగారిని చూడ్డానికి ఇండియా వెళ్లాలని నిశ్చయించుకున్నారు. వీలైనంత త్వరగా హ్యూస్టన్ సిటీకి వస్తానని ప్రామిస్ చేశారు. ఓకేనా? God, I'm going to miss Auntie so much. I mean, I practically spend all my weekends here. Next month na outing ఉంది. I don't know what to do. నేను ఈ సమ్మర్ ఇండియాకి వెళ్తున్నాను కదా, అక్కడ వీలైతే టీచర్ దగ్గర క్లాసెస్ తీసుకుంటాను. Hey, you're not doing anything this summer, are you? No. I'm not either. Maybe we could all go to India too. That's a good idea. I've been wanting to see my Amma and Tata Garu for a long time now. అవును, that's a very good idea. నేనే నారాయణరావుని. మీరు పంపిన కేబుల్ అందింది. ఈ రోజు అని చెప్పు. కళ్యాణ్ ఈ రోజే బయలుదేరుతుంది. నాన్నగారు ఇక్కడే ఉంటున్నారు. పద కళ్యాణి.